밥을 먹을 거예요. 소고기 야채죽. 어머나 진짜 힘들 건데. 약간 오징어 같은 젓갈 같은 거. 아 이건가? 난 이게 김치인 줄 알았는데. 야 엄청 많이 간다 진짜. 와. 야 저거 봐. 나미야. 스냅? 스냅? 누나 보고 싶다는데? 누나야가? 여기. 누나! 누나야! 누나야가 없어? 모르겠어? 네. 우리 누나는 사랑해요. 해? 끝날 때까지 모르는 거니까. 응. 아, 막상. 제발. 잠깐만. 가습기. 타마 재밌겠다면서 그랬잖아. 응. 그러니까 새로운 에피소드가 계속 나오는 거구나. 소년원 복지 기간을 최장 5년까지 늘리거나 문사원 인솔의 법률 개정을 동의합니다. 동의하나? 소년원 폐지는 반대합니다. 오빠 거 뺏어 먹기. 아 맞아 저 아저씨. 신하균? 아, 아닌데. 남이 힘든 걸 절대로 못 보는 친구입니다. 난 제가 많지만 오히려 형처럼 터졌겠단 말이야. 응. 딸기빙수. 잘 먹겠습니다. 응? 오빠 거 뺏어 먹어야지. 응? 까르보랑 참치 고추가. 지금 완전 끝내주는데요. 근데 그걸 그냥 두고 보자고? 돈이 목적이야. 당연히 그렇겠지. 그래서 얼마나 달아? 먼저 가지. 마켓컬리 비빔밥이랑 용갈이랑 호박표 라면, 호박표 용갈이. 불닭. 와클. 이게 맞나요? 뭐 훨씬 이뻐졌다. 한번 넣어요?
자, 키트를 해볼게요. 뭐 깊게 찔렀어? 그냥 쑤셔? 응, 그냥 쑤셔. 먼저? 응. 이걸 그냥 쑤셨어? 응. 와, 깊게 쑤, 깊게. 눈물이 나기 전에. 세 방울 떨어뜨렸어? 응. 그땐 진짜 완전 바로 그냥 두 줄 나왔는데. 응. 적고 있어? 응. 이거 좀 느린 것 같아, 이거. 어? 음성이다. 우와. 저는 두 줄이 나왔네요. 왜 아직 두 줄이지? 오빠. 갑자기 이랬는데, 오빠 두 줄인데? 이제. 끝난다.